హలో ఫ్రెండ్స్, వెల్కమ్ టు హర్ష రోస్టర్ ఫార్మ్స్. సో ఈరోజు టాపిక్ ఏంటంటే గురకలు అంటే మీకు తెలుసు కదా, హ్యాండ్ స్నోరింగ్ అంటారు ఇంగ్లీష్లో. మామూలుగా మన తెలుగులో గురక పెడుతుంది కోడి. అది ఎందుకు వస్తుంది, అసలు పెద్దవాటిల్లో ఏం చేయాలి, చిన్నవాటిల్లో ఏం చేయాలని చెప్తాను. చూసారు కదా ఈ పిల్ల, ఈ గాబులో ఉంది చూసారు. ఈ పిల్లకి గురక ఉంది. ఉందని ఎలా తెలుస్తుంది అనుకుంటున్నారు? మ్యాక్సిమం రోజు యాక్టివ్గా ఉన్న పిల్ల ఒకేసారి యాక్టివ్నెస్ లేనట్టు ఉంటుంది. సరే, మనం ఏంటి తేడా అని చూస్తే పిల్లలు కొట్టుకున్నాయి చూసారా, పైన రక్తం కనిపిస్తుంది చూసారా పిల్లకి. చూసారా, ఆ పిల్లకి రక్తం వస్తుంది చూసారా పైన. అలా కొట్టుకున్న తర్వాత నుంచి మరుసటి రోజు మామూలుగానే పెద్ద పుంజులన్నా ఫైటింగ్ చేసుకుంటే ఒక్కోసారి తలకి మెడకి తగిలినప్పుడు ఏమన్నా అలా బ్లడ్ వచ్చి ఇన్ఫెక్షన్ ఏమైనా అయితే, థ్రోట్ ఇన్ఫెక్షన్ అలాంటివి కొట్టుకున్నప్పుడు గురకలు వస్తూ ఉంటాయి. అది కామను. పిల్లల్లో కూడా చూసారా, ఈ మరి టెంపర్గా ఉండి కొట్టేస్తున్నాయి రక్తం వచ్చేలాగే. సో ఈ పిల్ల గురక పెడుతుంది. సో ఈ పిల్ల గురక పెడుతుంటే మనం ఐడెంటిఫై చేసిన దగ్గర తీసుకొస్తే గుర్రు అంటుంది. సో మనం ఏం చేయాలి, ఎలా చేస్తే ఇది రికవరీ అవుద్ది అన్నది అబ్జర్వేషన్. నేను మామూలుగా పెద్దవాటిల్లో అయితే నేను యాంటీబయాటిక్ ఇంజెక్షన్ వాడేయచ్చు. సో పిల్లలకైతే అంత గమ్ముని ఇంజెక్షన్స్ అనవసరం, అంటే చేసుకోవచ్చు. కానీ పిల్లలకి ఎందుకు అప్పుడు ఇంజెక్షన్, మామూలుగా ట్యాబ్లెట్స్కి తగ్గిపోద్ది. సో వెటనరీలో, హ్యూమన్స్లో కాకుండా వెటనరీలో ఏ ట్యాబ్లెట్ వాడాలి అన్న దాని మీద ఈరోజు నేను చెప్తాను. సో వెటనరీలో వెట్ ఇండియా కంపెనీలో మెరిక్విన్ అర్థమైంది కదా ఫ్రెండ్స్, మెరిక్విన్ ట్యాబ్లెట్ అది మీకు చూపిస్తాను. అది తీసుకొచ్చి పిల్లలకి వేస్తే తగ్గిపోద్ది. సో మీకు ఆ ట్యాబ్లెట్ ఎలా ఉంటుందో చూపిస్తాను చూడండి. సో ఫ్రెండ్స్ చూడండి, ఇది ట్యాబ్లెట్. దీని పేరు మెరిక్విన్ కాంబినేషన్ వచ్చి ఎండ్రోఫ్లాక్సిన్ ట్యాబ్లెట్స్ 50 mg ట్యాబ్లెట్స్. సో వెట్ ఇండియా కంపెనీ వాడిది ఇది. సో మనం ఇది వెటనరీకి వాడేదే. సో కానీ మనం ఈ 50 mgని ఒకేసారి పిల్లకి ఇవ్వకూడదు, ఎందుకంటే డోసేజ్ ఎక్కువైపోద్ది. సో మనం ఏమి చెయ్యాలి అంటే, మామూలుగా వెటనరీ పరంగా అయితే ఒక కేజీ ఉన్న బర్డ్కి 10 mg per kg వాడాలి. సో ఈ పిల్ల దగ్గరగా నాకు ఒక అర కేజీ దగ్గరగా ఉంటుందండి. సో నేను ఏం చేస్తానంటే, 10 mg తీసుకున్న 50 mgలో 1 kg వేయాలి. సో నేను యావరేజ్గా 4 పీసెస్ చేస్తాను. 4 పీసెస్ చేసి ఒక ట్యాబ్లెట్ని 4 పీసెస్ చేసిన తర్వాత ప్రతిరోజు 1 పీస్, అంటే 50 mgని ఒక ట్యాబ్లెట్ని 4 ముక్కలు చేసి ప్రతిరోజు ఒక ముక్క వేస్తాను. అలా కంటిన్యూస్గా గురక తగ్గేదాకా వాడుకోవచ్చు. ఎండ్రోఫ్లాక్సిన్ ఇది యాంటీబయాటిక్, చాలా బాగా పనిచేస్తుంది. సో ప్లస్ మీరు మౌత్ ఇన్ఫెక్షన్ ఇలాంటివి పోవాలి పిల్లకి, కొంచెం ట్యాబ్లెట్తో పాటు మీరు ఏమన్నా ఆయుర్వేదంగా లేకపోతే న్యాచురల్గా ఏమైనా చేసుకోవాలి అంటే మీరు ఏం చేయాలంటే, దీనికి వెల్లుల్లిపాయ ఉంటుంది కదండి, ఒక చిన్న వెల్లుల్లిపాయ తీసుకుని దాన్ని 4 ముక్కలు చేసి రోజుకు ఒక ముక్క కింద వేయచ్చు. లేదంటే మీరు వెల్లుల్లిపాయ, అల్లం, మిరియాలు అలాంటి ఏదన్నా 3 మిక్స్ చేసి చిన్న వండ చేసి పిల్లలకి వేయచ్చు. అలా వేస్తాం వల్ల న్యాచురల్గానే తగ్గిపోద్ది. మిరియాలు మనం కూడా పాలలో కలిపి తాగుతుంటే జలుబు తగ్గిపోద్ది. సో అలాగే ఇది చేసుకోవచ్చు. నేనైతే ఇంగ్లీష్ మెడిసిన్ డైరెక్ట్గా వాడుతున్నానండి. న్యాచురల్ ఏంటంటే అన్నిటికీ పనిచేయదు. ఫస్ట్ ఇంగ్లీష్ వాడకుండా న్యాచురల్ మెడిసిన్ చేద్దాం అనుకుంటే పనిచేయదండి. ప్లస్ దీనికి ఆల్రెడీ దెబ్బ తగిలింది చూసారు కదా మీరు తల దగ్గర. సో ఇది ఇన్ఫెక్షన్ అవ్వకుండా ఉండాలంటే మనం ఏదన్నా ట్యాబ్లెట్ వేయచ్చు, ఆయింట్మెంట్ రాయొచ్చు. కానీ నేను డైరెక్ట్ ట్యాబ్లెట్ వాడటం వల్ల ఇది రికవర్ అయిపోద్ది. మీకు రికవర్ అయిపోయిన తర్వాత వీడియో కూడా పెడతాను. సో ఇదండి ఫ్రెండ్స్. సో ఈరోజు టాపిక్ ఇది. మీ అందరికీ ఇది యూస్ఫుల్ అయింది అనుకుంటున్నాను. సో ప్లీజ్ ఫ్రెండ్స్, పిల్లలకి ఇంజెక్షన్స్ వెంటనే చేయొద్దు. దాని బదులు మీరు ఇలాగా మెరిక్విన్ 50 mg 1 kg బర్డ్కి మీరు వేసుకోవచ్చు, బాగా పనిచేస్తుంది. ప్లస్ నేను చెప్పేది ఏంటంటే, పెద్ద బర్డ్స్కి కూడా మీరు వాడుకోవచ్చు. ఒక 3 kgs ఉందంటే 30 mg, అంటే 50 mgని
2 పీసెస్ చేసుకోండి. 2 పీసెస్ చేసుకుంటే 25 mg అలా యావరేజ్గా వేసుకోవచ్చు. వేసుకోవడం వల్ల మంచి రిజల్ట్స్ ఉంటాయి. థ్యాంక్ యూ ఫ్రెండ్స్. మీ అందరికీ ఇది యూస్ఫుల్ అయింది అనుకుంటున్నాను. మళ్ళీ మంచి టాపిక్తో మళ్ళీ మీ ముందుకు వస్తా. సో బాయ్.